네. 디자인 대상을 받으신 거예요? 디자인 대상은 와. 9년째 지금 연속적으로 받고 있어요. 지금 여러분 제 지금 등에 소름이 확 올라왔어요. 예. 그 다음에 제 희한한 거 봤는데, 예. 혹시 이거는 뭐예요? 사실은 제가 전시회에 있었는데, 네네. 어느 한 분이 가시다가, 네. 세계한 나로 구축 2단계, 그러니까, 나로 기술 총괄이에요. 이분이 보고, 당신 열기체 공학을 했느냐 묻길래 저는 한 적이 없다 그랬거든요. 네. 내가 이렇게 47년 동안 해오면서 이렇게 설계한 거다 이랬더니 이거는 열기체 공학으로 설계된 난로라 하면서 이분이 적어주면서 인증을 해주신 예, 거예요. 내 이름 팔아먹어도 된다. 네. 그래서 사실 이 살펜으로 그때 막 쓴 거예요. 열기체 공학으로 설계가 된 난로. 난로 이렇게 써있고요. 예.